อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์จุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากับผม ขอถวายความเคารพแสดงความนับถือจุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ตี้เปิดวิทยุฟังอยู่ตี้บ้านตี้จองตี้หอตี้เฮือน ปื๊นกะล่างก๋างเติ๋น ในห้องนอน ในห้องน้ำ ในรถ ในบ้าน ในร้าน ต๋ามสวน ต๋ามต้ง ต๋ามกาด ต๋ามลี อยู่ตี้ไหนก็ฮับฟังได้ อนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ 5 โมงป๋ายแล้ว เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันผัด วันพฤหัสบดี 23 ตุลาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือนยี่ออก 2 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี เวลาตี 5:15 นาที หลายผู้หลายท่านก็ตื่นมาตั้งแต่เวลาตี 3 ตี 4 ได้ตื่นเจ๊าขึ้นมาไหว้พระสวดมนต์ เจริญสมาธิภาวนา แผ่เมตต๋า ปฏิบัติกู้เจ๊ากู้เจ๊า ทำหื้อจิตใจ๋นั้นจุ่มเบิกบาน มีก๋ำลังใจ๋ในก๋านทำงาน ตี้จะต่อสู้ต่ออุปสรรคปัญหาต่างๆ ตลอดทั้งวัน ก็จะได้มีก๋ำลังใจ๋ในก๋านปฏิบัติงาน ทำภารกิจ ประคับประคองจิตใจ๋ หื้อตั้งอยู่มั่นในบุญในกุศลในคุณงามความดีตลอดทั้งวัน จะเดินทางไปตี้ไหนก็หื้อแคล้วคลาดปลอดภัยเน่อ มีสติในก๋านใจ๊รถ มีน้ำใจ๋ต่อเปื้อนร่วมเดินทาง จะไปใจ๋หิ้น จะไปขี้เกียจขี้โขด เพราะคนเฮาบ่าเดี่ยวนี้ ใจ๋หิ้น ขี้เกียจขี้โขด สังเกตผ่อ มีข่าวอะหยัง ส่วนใหญ่ก็กระทบกระทั่งกั๋น รถตัดหน้ากั๋นพ่อง จอดบ่ต๋ามตี้ต๋ามแห่งก็มีก๋านทะเลาะเบาะแว้ง บางครั้งบางทีก็เล็กๆ น้อยๆ เท่านั้น เฮาจะไปเมาเสียเวลากับเรื่องตี้มันบ่ใจ้เรื่อง เรื่องตี้มันบ่ใจ้เรื่องก็เอามาเป๋นเรื่อง ก็ทำหื้อเกิดเรื่อง บางคนก็เถิงขั้นต้องมาเสียเงินเสียทอง สูญเสียร่างก๋าย ประทุษร้ายกั๋น ลงไม้ลงมือ ทั้งๆ ตี้ต้นเรื่องมันน้อยเดียวเต้าอั้น จอดรถบ่ตรงตี้ก็ดี ขี่รถตัดหน้ากั๋นกา อะหยังหมู่เนี้ยญาติโยม ถ้าเฮามีขันติ มีความอดทนเหียน้อย ใจ๊สติเหียน้อยก็ เออ จ้างมัน บ่เป๋นหยัง เนี่ย เปิ้นก็ฟั่งอย่างเฮานั่นนะ เนี่ย มันก็แล้วไป ฉะนั้นก๋านมีน้ำใจ๋นี่เป๋นสิ่งสำคัญ ญาติโยม เฮามีน้ำใจ๋ต่อกั๋น มีเมตต๋าต่อกั๋น ก็ทำหื้อโลกนั้นเกิดสันติสุข เฮากึ๊ดง่ายๆ แม้แต่สัตว์เลี้ยง ตี้เฮาเลี้ยงอยู่ บ่ว่าหมาว่าแมว เฮายังฮักมันน่ะ เฮายังมีเมตต๋าต่อมัน กั๋วมันจะกั้นข้าว กั๋วมันจะหนาวจะฮ้อน กั๋วบ่ได้อยู่ดี เฮายังเมตต๋าต่อสัตว์ บางทีคนเฮาเป๋นเปื้อนมนุษย์ตวยกั๋น ก็จะต้องมีเมตต๋าต่อกั๋น เพราะตึงหมดตึงมวลนี่ล้วนแต่เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋ายเหมือนกั๋น บ่ใจ้อยู่ตวยกั๋นเมินหรอกญาติโยม แหมบ่เมินต่อไป บ่คนใดคนนึ่งก็จะต้องจากกั๋นนะ มันบ่เมินนะ เอามากึ๊ดเถิงเนี่ย วันนี้วันตี้ 23 แล้ว แล้วก็เดือนตุลาคมนี่มีอยู่ 31 วัน ก็เหลือเวลาแหมติ๊ดเดียวเต้าอั้นน่ะ หมดลึงหมดเสี้ยงเดือนตุลาคมนี่ แล้วก็เหลือเวลาแถม 2 เดือนเต้าอั้น เดือนพฤศจิกายน เดือนธันวาคม เหลือแหม 2 เดือน ปี๋ 2568 ก็จะเสี้ยงละ เสี้ยงไปหมดไป แล้วก็บ่ปิ๊กมาแล้วนะ ปี๋ 68 นี่ ปี๋หน้าก็จะต้องเป๋นปี๋ 69 เฮาตังหลายก็จะเฒ่าไปแถมปี๋ เนี่ยนะ มันเป๋นอย่างอี้ลูก อันนี้มันเป๋นความจริงอะ ญาติโยม เหมือนอย่างเรื่องตี้อู้ค้างไว้ตะวา เฮาตังหลายควรใจ๊เวลาพิจารณาเถิงสิ่งหมู่นี้ พิจารณาอะหยัง ก็คือพิจารณาตลอดทุกลมหายใจ๋ พิจารณาว่าตี้ผ่านมา เฮาได้นึกเถิงความจริงหมู่นี้ก่อ ความจริงอย่างใด ความจริงตี้ว่าร่างก๋ายตี้เฮาอาศัยอยู่เนี่ย บ่ว่าจะเป๋นละอ่อน บ่ว่าจะเป๋นคนหนุ่มคนสาว อยู่ในวัยก๋างคนหรือว่าวัยชรา สักวันใดวันนึ่ง ก็จะต้องทอดทิ้ง ต้องละ ต้องละ ต้องจาก เป๋นของประดับโลก ศรัทธาญาติโยมต้านสาธุชน มันเป๋นอย่างอี้คือความจริง เฮาพิจารณาต่อไปแถมว่า มีช่วงไหนของชีวิต ตี้เฮามีความสุขอย่างแต๊จริงพ่อง มันเป๋นความสุขบึดเดียว ภาษาตางภาคก๋างเปิ้นฮ้องว่าประเดี๋ยวประด๋าว ความสุขชั่วคราว มันย้ายตี้บ่ได้ มันมีตี้ยึดแถมใหม่ บางทีความตุ๊กข์มันก็ซ้อนอยู่ในความสุขหั้นน่ะ ตี้เปิ้นฮ้องว่า หวานอมขมกลืน น่าชื่นอกตรม เนี่ย ถ้าเฮาเข้าใจ๋ชีวิตเป๋นอย่างดี มันก็บ่มีปัญหา แต่ถ้าเฮาบ่เข้าใจ๋ เฮาบ่ได้พิจารณา มันก็เป๋นตุ๊กข์นะ บางครั้งบางท่านบางคนก็บ่กล้านึก โอ้ บ่นึกละท่าน นึกไปเยียะหยัง ใจ๋มันตก อันนี้แสดงว่าเฮาประมาท เฮาประมาท เฮาบ่ได้ยอมฮับความจริง เฮาจะต้องหมั่นนึกเถิงสิ่งหมู่นี้ โดยเฉพาะก๋าลเวลาตี้มันผ่านไปเนี่ย จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนเป๋นปี๋ ตะวานี่ตลอดทั้งวัน เฮาแป๋งใจ๋ไปอย่างใดพ่อง แล้ววันนี้แหมตลอดทั้งวัน เฮาจะแป๋งห้อมใจ๋ของเฮาไปตางใดนะ ถ้าเฮาเริ่มต้นดี อย่างเจ๊านี้ เฮาเริ่มต้น โอ้ ใจ๋ดี ใจ๋เป๋นบุญ ใจ๋เป๋นกุศล มันก็เป๋นบุญเป๋นกุศลตลอดทั้งวัน แต่ถ้าว่าตื่นมาเจ๊านี้ จิตใจ๋ขุ่นมัว จิตใจ๋เศร้าหมอง ละวื่นละวือ โอ้ วันนี้มันดูวุ่นวายตลอดทั้งวันนะ ศรัทธาญาติโยม มันบ่ราบรื่น มันบ่ราบรื่น ถ้าเฮากึ๊ดเถิงว่า โอ้ เฮาได้ประกอบความดี ได้ทำบุญทำกุศล ได้ทบทวนตั๋วเอง ทั้งตื่นมาและก่อนนอน อันนี้มันเป๋นก๋านสร้างประโยชน์หื้อตนเองลูก อันนี้มันเป๋นตี้มาแห่งความบริสุทธิ์หมดจดของใจ๋ เมื่อเฮาพิจารณาไป พิจารณาไปเนี่ย จะทำหื้อเฮาตั้งอยู่ในความบ่ประมาท เมื่อเฮาตังหลายตั้งอยู่ในความบ่ประมาท เฮาก็จะละความชั่ว สร้างความดี แล้วก็มีใจ๋ตี้สะอาดผ่องใส เมื่อเฮาตั้งใจ๋ตี้จะละความชั่ว สร้างความดี มีใจ๋ผ่องใส อย่างอื่นมันเป๋นอุปสรรค อย่างอื่นมันบ่เป๋นปัญหา ศรัทธาญาติโยม แล้วเฮาก็พร้อมตี้จะเดินทางไปสู่สัมปรายภพอย่างปลอดภัย อย่างผู้มีชัย เฮาจะบ่ง่อมใจ๋ว่าอั้นเต๊อะเนาะ มันจะจุ่มใจ๋อยู่หั้นน่ะ เหมือนดังท่านพระติสสะเถระ พระติสสะเถระนี่ เปิ้นหมั่นพิจารณาความบ่เตี้ยงของสังขารร่างกาย ก่อนออกบวชนี่ เปิ้นเกยเป๋นลูกเศรษฐีนะ ญาติโยม ต้านติสสะนี่ แต่ว่าตั๋วต้านก็มีดวงปัญญา หันว่าทรัพย์สมบัติตังหลายภายนอกบ่ได้จ้วยหื้อเปิ้นป๊นตุ๊กข์จากภัยในสังสารวัฏ บ่ได้ป๊นจากวัฏสงสารนี้ ต้านก็เลยขออนุญาตป้อแม่ออกบวช บวชไปบวชไปบ่กี่วรรษา ป้อแม่ก็มาเสียชีวิตลง แต่ก่อนจะเสียชีวิต ป้อแม่ก็ได้มอบมรดก มอบสมบัติตึงหมดตี้หามาได้ ยกหื้อต้านติสสะไว้เกิ่งนึ่ง แล้วก็มอบหื้อโยมปี้สาวแถมเกิ่งนึ่ง เพราะว่ามีปี้น้องสองคน ตั๋วต้านติสสะเถระนี่เป๋นน้อง แล้วก็มีปี้สาวแถมคนนึ่ง ป้อแม่ก็ฮักลูกเต้ากั๋น ก็เลยแบ่งกั๋นหื้อคนเกิ่ง แต่เนื่องจากว่าตั๋วปี้สาวของต้านเองเนี่ย เป๋นผู้ตี้บ่ได้นับถือพระพุทธศาสนา บ่มีความเลื่อมใสในพระรัตนตรัย บ่เข้าใจ๋ในน้ำธรรมกำสอน นะ อยากจะได้สมบัติป้อแม่ตี้มอบหื้อน้องบ่าว เอามาเป๋นของต๋น คือปี้สาวนี่อยากจะฮุบเอาตึงสองส่วนเลย บ่อยากจะหื้อป้อแม่แบ่งหื้อน้องละ นะ เกิดความโลภ ปี้สาวก็เลยจ้างโจ๋ร จ้างคนฮ้าย นะ จ้างโจ๋รไปดักประทุษร้าย ไปดักฆ่าต้านติสสะตี้กุฏิ โจ๋รบ่กองได้ฮับก้าจ้าง ซึ่งเป๋นเงิน สามารถดลใจ๋ สามารถบันดาลใจ๋หื้อทำสิ่งตี้อันตรายตี้สุด ก็คือไปทำก๋านประทุษร้ายพระ ทำอันตรายพระ โจ๋รมันได้ก้าจ้าง โจ๋รนี่มันบ่กึ๊ดเถิงคุณธรรม บ่กึ๊ดเถิงบาปเถิงหยังแล้ว เมื่อได้ก้าจ้างฮับมาแล้ว ก็ปากั๋นไปดักรอต้านตี้กุฏิก๋างป่า ซึ่งต้านติสสะเถระก็ก่ำลังบำเพ็ญสมณธรรมอยู่ต๋ามลำพัง ในเวลาต๋อนก๋างคืน บ่กองโจ๋รออกจากตี้ซ่อนมา แล้วก็ปากั๋นเข้าไปยับต้าน มัดแขนแป้ไว้ตังหลัง มัดไว้ ตั้งใจ๋ว่าจะอุ้มฆ่าเลย เอาไปฆ่าโดยตี้บ่หื้อใผฮู้ ตั๋วต้านก็อ้อนวอนหมู่โจ๋รว่า จะไปฟั่งฆ่าเตื้อ จะไปฟั่งฆ่าตั๋วอาตมาต๋อนนี้เตื้อ วันพูกเมื่อเจ๊าก่อนเต๊อะเนาะ ขอหื้ออาตมาได้ปฏิบัติธรรมหื้อป๊นคืนนี้ไป ต้านบ่หนีไปไหน อาตมาบ่หนีไปไหน จะตึงนั่งหื้อฆ่านี่ละ อยากได้อะหยังก็เอาไป แต่ว่ารอขอหื้อเถิงวันพูกเมื่อเจ๊าก่อน ญาติโยมตังหลาย อันนี้ก็เฮามากึ๊ดเถิงเหมือนเป๋นธรรมาธิษฐาน บุคคลาธิษฐาน ตั๋วโจ๋รนั่นคือพญามัจจุราช เนาะ โจ๋รนั่นคือบาปตั๋วอกุศล โจ๋รในตี้นี้คือตั๋วสังขารร่างกาย ตั๋วเวลาตี้จะพราก พรากชีวิตเฮา ตั๋วโจ๋รนี่อุปมาเหมือนพยาธิ เหมือนโรคภัยไข้เจ็บ บางทีเฮาก็สู้กับมัน โอ้ เฮาบ่พร้อมตี้จะไปเตื้อ ธุระตี้จะเยียะจะทำยังบ่เสร็จสิ้นเตื้อ เฮายังบ่ได้ฮู้ธรรมะ เฮายังบ่ได้ปฏิบัติธรรมเต๋มตี้เตื้อ อย่างอะ ก็ได้โล ญาติโยม เฮาจะได้มีก๋ำลังใจ๋ สู้ต่อพยาธิ ต่อโรคภัย ต่อพญามัจจุราช อันนี้อุปมาเน่อ หมู่โจ๋รได้ฟังอย่างอั้นแล้วก็ยังบ่เจื้อ กั๋วต้านจะหลบหนีไปเหียก่อน ต้านก็เอาหยังมาเป๋นประกั๋น ว่าจะบ่หลบหนี ก็เลยเอาหินมาตุ๊บขาเถ้าเก๊ากะ อาตมารับรองว่าบ่หนี เอ้า ตั๋วต้านบ่หนีแล้วจะเยียะจาใดอะ เอามา เอาหมากหินมาตุ๊บหัวเข่าตุ๊บขานี่ ตึงสองครั้ง เป๋นเครื่องรับประกั๋นว่าจะบ่หนีไปไหนแน่นอน แล้วต้านก็บอกหมู่โจ๋รว่า เอานี่ลอ อาตมาเอาหมากหินมาตุ๊บขาตึงสองครั้ง บ่าเดี่ยวนี้หัวเข่าขาหักแล้ว หนีไปไหนบ่ได้แล้ว หนีไปไหนบ่รอดแล้ว พวกโจ๋รพวกต้านจะเจื้ออาตมาหรือยัง หมู่โจ๋รตังหลายได้หันความเด็ดเดี่ยวของพระเถระ ก็ฮู้สึกตกใจ๋ โอ้ เอาแต๊โลนี่ พระรูปนี้ เนี่ย แต่จะฆ่าเปิ้นหื้อได้ โจ๋รก็จะฆ่าหื้อได้อะ เพราะว่าฮับก้าจ้างมาแล้ว โจ๋รก็เลยตกลงว่า เอา ได้ คืนนี้ก็หื้อต้านอยู่ในกุฏิเนี่ยเน่อ หมู่ตั๋วข้าตังหลายก็จะนั่งเฝ้าแวดล้อมกุฏิ ตกวันพูกมาเจ๊าแจ้งมาก็จะฆ่าหื้อต๋าย ต้านผู้ฟังญาติโยม คืนนั้น พระเถระต้านก็นั่งอยู่ในห้องต๋ามลำพัง แน่ ก็เจ็บหัวเข่าอยู่นั่นแหละ ความเจ็บปวดมันก็บีบคั้น ตั๋วต้านก็ข่มความเจ็บปวดเอาไว้ได้ แล้วก็ทำใจ๋หยุดนิ่ง เป๋นเอกัคคตารมณ์ ป่อยใจ๋ไปต๋ามลมหายใจ๋ พิจารณาความบ่เตี้ยงของสังขาร ต้านกึ๊ดว่า เออ สังขารของเฮานี่ เป๋นตางผ่านของก๋านสร้างความดี ต้านพิจารณาขันธ์ห้า ว่ามันบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา นะ ต้านป่อยวางได้แต๊ เพราะพญามัจจุราชความต๋ายมาจ่อตรงหน้า เมื่อป่อยวาง ป่อยว่าง ใจ๋ก็ละเอียดขึ้นน่ะ ญาติโยม จากตี้ติดอยู่กับร่างก๋ายอันเป๋นของหยาบ ก็มาเป๋นของละเอียด เนี่ย เหมือนเฮาได้ละทิ้งก้อนหินก้อนดิน แล้วมาก๋ำเอาเพชรเอาพลอยนะ ความละเอียดตั๋วนี้ ปรากฏได้จากเฮาพิจารณาลมหายใจ๋เข้าออก หันสังขารร่างก๋ายว่ามันบ่เตี้ยง มันเป๋นตุ๊กข์ มันเป๋นอนัตตา หันความงาม ความประณีต นะ ตี้มันดียิ่งกว่าความงามความประณีตในโลก อันความงามความประณีตในโลกนั้นเป๋นเพียงเครื่องประดับ เครื่องประดับชั่วครั้งชั่วคราว แต่ความงามความประณีตตี้มันละเอียดนั้นคือใจ๋ ใจ๋ตี้งดงาม ใจ๋ตี้ประณีต พิจารณาไป พิจารณาไป ต้านก็เข้าฌานสมาบัติ เป๋นสุข นี่ ญาติโยมตังหลาย พิจารณา ทีนี้บ่ากองตัดขาด ตัดขาดว่าเวทนาความเจ็บปวดมันเป๋นอย่างอี้ ตั๋วสังขารร่างก๋ายมันเป๋นอย่างนี้ ก็ยกใจ๋สูงขึ้นมา เมื่อใจ๋สูงขึ้น สูงขึ้น ต้านก็เข้าเถิงธรรม เข้าเถิงธรรม หลุดป๊นจากขันธ์ห้า พิจารณาใจ๋เข้าใจ๋ในกฎไตรลักษณ์ ว่าก๋ายตังหลายนั้นเกิดขึ้น ตั้งอยู่ และดับไป ในตี้สุดต้านก็สำเร็จธรรมเป๋นพระอรหันต์เลย ญาติโยมตังหลาย นี่ หมู่เฮาตังหลายก็เหมือนเดียวกั๋นนะ เฮาจะต้องเกียมตั๋วหื้อพร้อมตลอดเวลา เนี่ย เกียมแบงก์ก่อนเดินทาง เตรียมตั๋วก่อนต๋าย เกียมกายก่อนแต่ง เกียมแบงก์ก่อนเดินทาง เกียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เฮาต้องเกียมตั๋วหื้อพร้อม แน่ ศรัทธาญาติโยม บ่ต้องหื้อพญามัจจุราชมายืนส่องหน้า กำนั้นสั่นยงยงยง เออ เถิงขั้นนั้นเถิงจะมาขอทำบุญขอตาน จะไปขอต๋อนนั้นมันไปได้ใหญ่ สู้ทำเหียบ่าเดี่ยวนี้บ่ดี ฝึกกั๋นเหียตั้งแต่บ่าเดี่ยวนี้ จะไปรอหื้อว่าไปไหนบ่ลุกแล้ว เออ เถิงได้ขอหื้อลูกหื้อหลานไปสุมมาแก้วตังสามหื้ออี่แม่อี่ป้อกำ ไปตานหั้น ไปตานนี่กำ เยียะ มันบ่ได้หยังนะ ญาติโยม เฮาจะต้องทำเหียเสียตั้งแต่บ่าเดี่ยวนี้นะ หื้อหันว่าทุกสิ่งทุกอย่าง ในตี้สุดก็ไปเถิงจุดเสื่อมสลาย เมื่อเฮาพิจารณาว่าทุกสิ่งทุกอย่างมันจะต้องไปเถิงจุดเสื่อมสลาย เฮาจะบ่ได้หวาดหวั่นต่อวาระสุดท้ายของชีวิต ฉะนั้น ตั้งแต่วินาทีนี้เป๋นต้นไป หลายท่านตี้ตั้งใจ๋ว่า เออ ปี๋ 68 เฮาจะตั้งใจ๋ทำอันนั้นอันนี้ บ่าเดี่ยวนี้จะป๋ายปี๋ ลองทบทวนผ่อลอ ปฏิปทาเดิมตั๋วเอง นะฮะ สัญญาใจ๋ตั๋วเองเดิม ตั้งแต่เริ่มต้นปี๋ 68 คลายไปกี่ข้อ เว้นไปกี่ข้อ หรือว่าเพิ่มมากี่ข้อ ถ้ามันหย่อนไป มันจะขึ้นปี๋ 69 แล้ว ตั้งใจ๋เอาแถมใหม่ ถ้าใผตั้งใจ๋ดีแล้วก็ทำยิ่งยิ่งขึ้นไป นี่ ทำหื้อมันนักขึ้นนะ เพราะเวลามันบ่ถ้าเฮา เนี่ย แต่กี้ 4 โมง แต่กี้บ่าย แต่กี้ตี 3 ตี 3 อันนี้ตี 4 บ่าเดี่ยวนี้ 5 โมงป๋าย ก็เดี๋ยวก็ต่างคนต่างออกบ้านหยับๆ เนาะ เหมือนนกนี่กะ เจ๊ามาก็ออกบ้านไป ออกฮังไป ค่ำมาก็บินเข้ามาฮัง คนเฮาก็เหมือนกั๋น แจ้งดีขวายงามมาก็ไปต๋ามหน้าตี้ ไปต๋ามภารกิจ นะ เปิ้นปั้นเฮามาอย่างอี้ลอ ปั้นมาเป๋นทหาร ปั้นมาเป๋นตำรวจ ปั้นมาเป๋นตุ๊เจ้า ปั้นมาเป๋นนั่นเป๋นนี่ เปิ้นหื้อเฮามาเป๋นอย่างอี้ เฮาก็เป๋นไป ก็ทำไปนะ ศรัทธาญาติโยม ตึงวันนี้เฮาตังหลายตกเป๋นบ่าว เป๋นทาสของอาสวะกิเลสตังหลาย กิเลสในตี้นี้เอาตั๋วใหญ่ก่อน โลภะ โทสะ โมหะนี่ ตั๋วโลภะ โทสะ โมหะนี่ทำหื้อเกิดความตุ๊กข์ทรมาน มีก๋านเกิดแก่เจ็บต๋าย มีก๋านสูญเสีย แม้กระทั่งภัยสงครามตี้มันเกิดขึ้นตี้ผ่านมาก็ดี แล้วตี้ก่ำลังเกิดขึ้นอยู่ปัจจุบันก็ดี เฮาหันข่าวต่างประเทศอะ โอ้ อุ้มลูกจุงหลานหนีกั๋น บ่มีบ้าน บ่มีตี้อยู่ กิ๋นข้าวบ่อิ่มบ่เต๋มน่ะ เฮาตังหลายนี่นับว่าโจคดี มาเกิดบนผืนแผ่นดินไทยล้านนาเนี่ย มันโจคดี เฮาได้กิ๋นได้ตาน ได้ทำบุญ ได้ฟังธรรมะเนี่ย มันโจคดีอย่างอี้ลอ ศรัทธาญาติโยม บางท่านบางคนไปวัดบ่ไหว ก็เปิดวิทยุฟัง นอนตี้บ้าน เป๋นคนไข้ติดเตียงกา ไปไหนบ่ไหวกา ก็รายก๋านธรรมะก็ไปบริก๋านเถิงบ้าน ได้สวดมนต์ตวยครูบาอาจ๋ารย์ ได้ฮับศีลฮับปอน ได้ฟังเตสน์ฟังธรรมฟังสาระ ฟังบรรยายกา ธรรมเมืองกา เยียะ ผสมผสานกั๋นเนี่ย มันโจคดีของเฮานะ ญาติโยม เฮาตังหลายนี่โดนกิเลสครอบงำ กิเลสใหญ่คือโลภะโทสะมาบังคับบัญชาใจ๋ โลกตี้มันยุ่งตึงวันนี่ก็เพราะว่าโลภะโทสะโมหะ เกิดก๋านประท้วงกั๋น เกิดก๋านรบราฆ่าฟันกั๋น ทำลายล้างกั๋นเนี่ย มนุษย์เฮาตี้เป๋นญาติกั๋นแต๊ๆ เนี่ย ก็มาห้ำหั่นกั๋น ตัดปี้ตัดน้อง ตัดญาติมิตร เพราะโลภะโทสะโมหะ แม่ญาติโยม เฮาบ่ได้ฮบกับศัตรู๋ตี้แต๊จริงนะ เฮาฮบกับศัตรู๋ตี้มันอยู่ในตั๋วเฮานี่นะ ตั๋วโลภะโทสะนี่นะ นะ มันเกิดขึ้นมาแล้วก็บ่เอาใผแล้วเน่อ บ่เอาปี้เอาน้อง บ่เอาญาติเอาหยังแล้ว ถ้ามันเกิดขึ้นมาในใจ๋ของผู้ใด ถ้าบ่ฮู้จักข่มนะ บ่ฮู้จักก๋ำจัดมัน ญาติโยมตังหลาย ก๋านตี้เฮาจะเข้าเถิงจุดหมายของชีวิตนี่ จุดหมายสูงสุดของชีวิตในตางพระพุทธศาสนา ก็คือก๋านได้หลุดป๊น หลุดป๊นในตี้นี้ก็คือว่าก๋านเข้าเถิงฝั่งพระนิพพาน ก็คือว่ามันป๊นจากกิเลสเครื่องร้อยรัดไป เฮาจะป๊น เฮาจะเข้าเถิงจุดสูงสุดได้ เฮาก็จ๋ำเป๋นจะต้องปฏิบัติต๋ามแนวตางตี้เปิ้นวางไว้ นะ ตี้เปิ้นวางไว้ก็คืออันดับแรกคือ หื้อหันภัยในสังสารวัฏเหียก่อน เมื่อเฮาหันภัยในสังสารวัฏแล้ว จิตใจ๋เฮาเกิดความหดหู่ มีสติตั้งมั่น บ่ยึดมั่นถือมั่นอะหยัง เมื่อเฮาหันภัยในสังสารวัฏ เฮาก็มาชำระศีลหื้อสะอาดบริสุทธิ์ คือข้อปฏิบัติแต่ละวัน ญาติโยมตังหลาย ถือศีลตึงวันก็ได้ บ่จ๋ำเป๋นต้องรอเถิงวันศีล เฮาถือได้ทุกวันยิ่งดี เฮาก็บริสุทธิ์ บ่ด่างพร้อย จะไปหื้อมันได้ขาด เพราะศีลนี่มันเป๋นพื้นฐานในก๋านเจริญสมาธิภาวนา มันเป๋นตั๋วหน่วงคุณธรรมข้ออื่นขึ้นมา ถ้าหากว่าศีลบ่สะอาดบริสุทธิ์ มันด่างพร้อย มันหมองอยู่หั้นหน้อย มันบ่หน่วงใจ๋ขึ้นนะ ใจ๋มันแวบไปกึ๊ด ใจ๋ตกไปเหีย นะ เฮาบ่น่าทำเลย เฮาบ่น่าเยียะเลยอะ ใจ๋มันตกไปโลด มันก็ก้าวหน้าจ๊า แต่ถ้าว่าศีลมันบริสุทธิ์ ศีลสะอาดบ่ขาดบกพร่อง มันก็ก้าวหน้าได้โวย เนี่ย ถ้าเฮาฮักษาศีล นะ ฮักษาศีล ศีลก็ฮักษากาย ฮักษาศีล ศีลก็ฮักษาวาจา ฮักษาศีล ศีลก็ฮักษาใจ๋ สังเกตผ่อ ถ้าคนใดตี้เปิ้นมีศีล กายวาจาใจ๋ของเปิ้นนี่ โอ้ ละเอียดอ่อนนุ่ม อู้จาไพเราะ น่าฟัง เนี่ย ใจ๋ก็ดี ใจ๋กว้าง ใจ๋มีเมตต๋า วาจาก็อ่อนหวาน จิตใจ๋นิ่ม ถ้าถามอะ สะอาดบริสุทธิ์ อันนี้เพราะศีล นะ ศีลเป๋นตั๋วชำระ ชำระล้าง เนี่ย แล้วก็หื้อใจ๋ของเฮามีความละเอียดยิ่งขึ้นไป นะ อันนี้ศีลถ้าบ่สะอาดบริสุทธิ์ก็เป๋นอุปสรรค เมื่อศีลสะอาดบริสุทธิ์แล้วก็จะต้องสำรวมอินทรีย์ สำรวมจาใด อินทรีย์คืออะหยัง อินทรีย์ในตี้นี้ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เปิ้นฮ้องว่าอายตนะ มันมีกู้กั๋นโล ศรัทธาญาติโยม อายตนะภายนอก อายตนะภายใน มันกู้กั๋น ถ้าเฮาสำรวม ต๋ากู้กับฮูป หูกู้กับได้ยิน ฮูดัง จมูกกู้กับกลิ่น ลิ้นกู้กับรส ก๋ายกู้กับสัมผัส ใจ๋กู้กับธรรมารมณ์ ถ้าเฮาสำรวมนะ หัน เอาก็ต๋ามีหน้าตี้ผ่อ เอาก็ผ่อ บ่ต้องไปกึ๊ดปรุงแต่งต่อ ถ้าไปกึ๊ดปรุงแต่งต่อ หัน ถ้าถูกใจ๋ก็ไปปรุงตี้ใจ๋ อยากได้หันละ บางทีหันแล้ว โอ้ มันบ่ถูกต๋า ตี้จริงต๋านี่บ่มีความผิดหยังนะ เปิ้นมีหน้าตี้ผ่อ ถ้าบ่มีต๋าก็เป๋นตุ๊กข์อะ ฮะ แล้วถ้าขี้คร้านหันก็หลับต๋าเหีย ก็จบ อันนี้ขี้คร้านหันก็ผ่ออยู่หั้นละ แยงอยู่หั้นละ ฮู้ หันแล้วบ่ถูกต๋า แล้วใผมาเป๋นตุ๊กข์ ตั๋วเก่านั้นเป๋นตุ๊กข์ ตุ๊กข์ก็มาตุ๊กข์ตี้ใจ๋ บางทีหันแล้วก็เก็บมากึ๊ดแถมอะ นอนบ่เป๋นอันนอน ฮู้ หันอันนั้นบ่ถูกต๋า คนตี้เฮาหันนั้นเปิ้นปอหลับแล้ว ตั๋วเก่าบ่หลับเตื้อ คนตี้เฮาบ่ถูกต๋านี่ เฮาเปิ้นหลับขนพืดๆ ตั๋วเก่ามันเป๋นตุ๊กข์ นอนบ่หลับ เนี่ย แล้วใผอะ ใผจะลงหม้อนรกเวยอะ ว่า ศรัทธาญาติโยม คือเฮาจะต้องพิจารณาบ่หื้อหลงเพลิดเพลินกับอายตนะภายนอกตี้มากระทบ บ่ว่าจะเป๋นรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ ตี้น่าฮัก น่าใค่ น่าพอใจ๋ นะ เมื่อใจ๋เฮามันบ่ไปหลงยึดติดกับสิ่งตี้เป๋นวัตถุภายนอกแล้ว ก็จะน้อมเข้ามา น้อมนิ่งเข้ามาอยู่ภายใน อันนั้นก๋านสำรวมอินทรีย์นี่ถือว่าเป๋นสิ่งสำคัญเหมือนกั๋น จ้วยหื้อเฮาเข้าเถิงได้ไว เข้าเถิงธรรมได้ไว ครูบาอาจ๋ารย์เปิ้นก็เลยสอนต่อไปแถมว่า เมื่อศีลบริสุทธิ์สำรวมอินทรีย์ ก็จะต้องฮู้จักประมาณในก๋านบริโภค โภชเน มัตตัญญูตา บ่ใจ้เฉพาะกิ๋นอย่างเดียวนะ ฮู้จักประมาณในก๋านผ่อ ฮู้จักประมาณในก๋านดู ฮู้จักประมาณในก๋านลิ้มรส ดมกลิ่น สัมผัส อันนี้ต้องพิจารณา ถ้าบ่ฮู้จักประมาณก็ประมาท ถ้าฮู้จักประมาณนั่นคือผู้ที่ไม่ประมาท นี่ เฮาต้อง บางทีมันเกินน่ะ อย่างสมมุติเอาง่ายๆ กิ๋นเนาะ รับประทาน กิ๋นนักล้ำไปก็ท้องตึง หนังต๋าหย่อน เนี่ย เมื่อหนังต๋าหย่อนก็หย่อนความเพียร เมื่อหย่อนความเพียรกำนั้นนี่ ไปมี ไปแอ่วต่างประเทศ ไปเลบานอน ไปอิสราเอล ก็เดี๋ยวไปอาหรับ ไปอาหรับแล้วก็เปิดโฮงสีล่ะ ขนพืดๆ เผื่อตื่นมาหมดไปแล้ว 1 ชั่วโมง บ่ได้ฟังตุ๊เจ้าสักกำ อย่าไปละความเพียรนะญาติโยม นะ เมื่อเฮามีความเพียรแล้ว เฮาจะได้เข้าถึงธรรมะ นะ ฉะนั้นต้องบ่หันแก่กิ๋น บ่หันแก่นอน บ่จะไปอ้างหนาวอ้างฮ้อนเกียจคร้าน ต้องหมั่นทำความเพียรหื้อสม่ำเสมอ นะ ใผผู้ใดตี้ปฏิบัติอย่างอี้ได้ก็ โอ้ บ่ไก๋เกินไปละ นะ บ่ไก๋เกินเอื้อม นะ อันนั้นมีก๋ำลังกั๋น ญาติโยม อย่างน้อยก็ขอหื้อเฮาได้จื้อว่า เป๋นผู้ตี้หันภัยในวัฏสงสาร เป๋นผู้ตี้บ่ได้ประมาทลาสา นะ เมื่อบุญบารมีของเฮาเต๋มเปี่ยม ก๊วยก็ดี บ่าม่วงก็ดี สุกก็หื้อสุกขำต้น หื้อมันสุกขำเก๊า จะไปเอามาอุกมัน มันบ่ลำ อะหยังก็จ้าง หื้อมันสุกขำตี้ แล้วบ่าม่วงนี่เวลาสุกแล้วมันตึงหล่น ธรรมะก็เหมือนกั๋น ถ้ามันเถิงตี้แล้วมันตึงเข้าเถิง มันเถิงเวลามันตึงได้ จะไปใจ๋ฮ้อน นะ ได้แน่นอนธรรมะพุทธเจ้า เนี่ย เมื่ออินทรีย์สังวร ศีลสะอาดบริสุทธิ์ ตั๋วนี้ก็จะติดเป๋นอุปนิสัยตี้สมบูรณ์ เมื่อติดเป๋นอุปนิสัยตี้สมบูรณ์ สมาธิมันก็เกิดขึ้นได้ง่าย เมื่อมีสัมมาสมาธิอยู่ ยถาภูตญาณทัสสนะ เนี่ย ก็คือว่าเฮาได้หันความเต๋มเปี่ยม ได้หันความเต๋มเปี่ยม ได้หันความสมบูรณ์ นะ ความเต๋มเปี่ยม ความสมบูรณ์ มันตกสะเก็ดแล้วบ่ นะ ญาติโยมตังหลายพิจารณา เหมือนต้นไม้ ต้นไม้ตี้มีกิ่งมีใบสมบูรณ์ เถิงแม้จะสะเก็ดของต้นไม้นั้นมันก็เป๋นความสมบูรณ์เหมือนกั๋น เมื่อเปลือกมันเถิงความสมบูรณ์ กะพี้ก็ดี แก่นก็ดี มันก็ดีไปตวยกั๋นต๋ามลำดับ นั่นก่ะ ศรัทธาญาติโยม อันนี้เฮาจะต้องพิจารณา พิจารณาซาบซึ้ง หื้อมีก๋ำลังใจ๋ในก๋านประพฤติปฏิบัติ คะแนนจะไปละสา จะไปรอเวลา นะ สืบพูกสืบฮือ สืบพูกสืบฮือ วันพูกก่อน วันฮือก่อน กำเดียวก่อน เนี่ย คนเฮาเวลาจะทำอะหยังมันจะมีหรอ มีข้ออ้างอะ ก็เดี๋ยวก่อน อันนั้นก่อน เดี๋ยวก่อน อันนี้ก่อน เนี่ย อันนั้นถ้ามันเป๋นคุณงามความดี ถ้ามันเป๋นบุญบารมี ก็ทำไปเต๊อะ ญาติโยมเนาะ ทำไป หื้อก๋ำลังใจ๋ตั๋วเอง นะ บ่ต้องไปหื้อคนอื่นมาหื้อก๋ำลังใจ๋ บางทีเฮาไปรอก๋ำลังใจ๋จากคนอื่นนี่ โอ้ เปิ้นบ่ชม เปิ้นบ่สรรเสริญ เฮาก็มาตุ๊กใจ๋ เฮาก็หื้อก๋ำลังใจ๋ตั๋วเองหั้นนะ วัดผลประเมินผลด้วยตนเอง วันนี้เฮาประกอบคุณงามความดีอะหยัง หื้อคะแนนตั๋วเก่า ถ้าเฮาหื้อคะแนนตั๋วเอง จะไปเข้าข้างล้ำไป เฮาก็พิจารณาหาข้อบกพร่องตั๋วเอง อย่าบ่ต้องไปหาข้อบกพร่องคนอื่น หาข้อบกพร่องตั๋วเอง พิจารณาตั๋วเอง เมื่อเฮาพิจารณาได้อย่างอี้ คุณงามความดีก็จะเกิดขึ้นกับตั๋วเฮาเนาะ ป้อแม่ศรัทธาญาติโยม โอ้ อู้ไปอู้ไป เวลาก็จะหมดไปแล้ว ประเดี๋ยวนี้ 5 โมงกับ 51 นาที ใผยังบ่ลุกเตื้อ ลุกมาเน่อ แจ้งแล้ว หมอกเหมยตกแล้ว ลุกขวายก็บ่ได้หันบรรยากาศ บ่ได้หันหมอกหันเหมยนะ 8-9 โมงไปแล้วนี่ เหมยละแล้วก่ะ มันไปปะจะใด ลุกเจ๊ามันก็ดีอย่างนะ ญาติโยมเฮาได้หันความเงียบ ได้หันความสงบเนาะ ได้ฟังธรรมะ ได้บรรยากาศยามเจ๊า อากาศดีๆ สดชื่นดี ขวายมานี่มีก้าความวุ่นวายเนี่ย ยิ่งญาติโยมอยู่ในฮั้วในเวียงนะ ขวายมานี่รถบึ้นวั่นบึ้นวั่น ก็เดี๋ยวก็คนออกบ้านหยับๆ เสียงแตรรถกา เสียงนั่นเสียงนี่ เจ๊าๆ นี่เฮาได้ยินเสียงนกเสียงหยังเนี่ย ออกหากิ๋น ส่งเสียง เจี๊ยวๆ เป๋นบรรยากาศตี้ดี ยามเจ๊า ทำความสดชื่นหื้อเกิดในใจ๋ตั๋วเองนะ ญาติโยมต้านตังหลาย เอาปอแล้ว ปอสมควรแก่เวลา วันนี้ได้อู้ได้จ๋า ผิดพลาดไป บ่ถูกหู บ่ถูกใจ๋ ต้านนึ่งต้านใดก็ขออภัยตวย อันใดตี้เป๋นสาระ เป๋นประโยชน์ ก็นำไปพิจารณา เตือนจิตเตือนใจ๋ แล้วก็เอาไปเผยแผ่ เปื้อประโยชน์ต่อตนเองและพระพุทธศาสนา โจคดีมีชัยเหมือนกั๋นกู้คนกู้ต้านเน่อ ป้อแม่ศรัทธาญาติโยมต้านตังหลาย ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ไป ปั๋นปอนก็ได้ฮับปอนกู้คนกู้คนเน่อ ทั่วทุกท่านทุกคน ต่อไปก็มีรายก๋านอื่นต่อนะ รายก๋านตี้ดีมีสาระ ก็ไปฟัง ไหลหนีไปไหนเตื้อ อยู่กั๋นไป บางคนนี่เปิดไว้วันค่ำนะ ฟังอยู่เนี่ยท่าน โอ้ ดีแล้ว จิตใจ๋เฮายึดมั่นในคุณธรรม ในธรรมะขององค์พระสัมมาสัมพุทธเจ้า หื้อตั้งมั่นเน่อ ยิ่งช่วงนี้นี่ โอ้ มีก้าข่าวมาบั่นทอนจิตใจ๋ ยังแควนน้อยนะ ช่วงเดือนนี้ก็เบาไป เบาไป บ่ปอนักเต้าใด โอ้ วางก่อน ตั้งแต่ก่อนเข้าวสามาละ ก่อนเข้าวสามา มาเถิงก๋างวสา ป๊อดโต้ วงก๋านพระพุทธศาสนานี่ โอ้ จิตใจ๋ญาติโยมนี่ลดน้อยถอยไปนัก แต่คนตี้เปิ้นตั้งมั่นนี่เปิ้นก็บ่หวั่นไหวอะ ก็เป๋นห่วงคนรุ่นใหม่ บางทีคนหนุ่มคนกำ เขายังบ่จ้างแยกแยะเตื้อ ลำไยปุ๊กนึ่งเนี่ย ญาติโยม ปุ๊กนึ่ง ลำไยปุ๊กนึ่ง มี 50 แก่น 40 แก่น นะ มันเป๋นแมงไปสามสี่แก่น ลำไยแตกไป 10 แก่นกา เป๋นแมงมันบ่ดีไป 10 แก่น เฮาก็บิดขว้าง เฮาบ่ใจ้ไปเอาขว้างตึงปุ๊กนั่นดอกเนาะ ใจ๊เอาอันดีๆ ตุ๊เจ้าพระนายตี้เปิ้นปฏิบัติดี มันก็มีปะเลอะปะเต๋อ เอาตั๋วนี้มายกใส่ใจ๋เฮาพ่อง ครูบาอาจ๋ารย์ตี้เปิ้นทำความดีในอดีตก็มีนักมากมาย เฮาก็ไล่ตั้งแต่ครูบาเจ้าศรีวิชัย ครูบาขาวปี นะ ครูบาวงศาพัฒนา ครูบาดวงดี หลวงปู่ทองนี่ไง ก็เอาสิ่งหมู่นี้ เอาครูบาอาจ๋ารย์ คุณงามความดีต้านตังหลายหมู่นี้ เฮาก็เอามายกใจ๋ของเฮาหื้อสูง หลวงปู่แหวนเนี่ย นะ หลายๆ ต๋น หลายๆ องค์ เฮาก็เอานี่มายกใจ๋เฮากะ เอามายึดใจ๋เฮา ยังมีสิ่งตี้ยึดเหนี่ยวจิตใจ๋อยู่ จะไปละ นะ จะไปละทิ้งละขว้าง ป้อแม่บรรพบุรุษของเฮา เปิ้นเยียะเปิ้นทำมาเก่าก่อน ถ้าบ่ดีจะไปสืบกั๋นมาเถิงรุ่นเฮาจาใด มาตกเถิงรุ่นหมู่เฮา หมู่เฮาจะละทิ้งเหียอี้ โอ้ บ่อินดูเปิ้นกา เนาะ บ้านเมืองเนี่ย ตี้เจริญรุ่งเรืองได้ เพราะได้ฮับน้ำธรรมกำสอน ได้ฮับคุณธรรมจากพระพุทธศาสนา คนเฮาถ้ามีเมตต๋าต่อกั๋น คนเฮาถ้ามีความดีต่อกั๋น มันบ่มีอะหยังลูก มีหยังอะ แต่ถ้าเฮาบ่กึ๊ดเถิงว่าเมตต๋าต่อกั๋น บ่กึ๊ดเถิงความดีต่อกั๋น มันตึงมีน่ะ เดี๋ยวก็ทะเลาะเบาะแว้งกั๋น ก็เดี๋ยวก็มีเรื่องกั๋นเนี่ย อันนั้นหื้อมีเมตต๋าต่อกั๋น นึกเถิงความดีตี้มีต่อกั๋น เถิงเวลาก็จากกั๋น มันบ่มีหยัง เหมือนเวลาเนี่ย เดี๋ยวอาตมาก็จบ 6 โมงก็ต้องจากไป วันอื่นวันหน้ามีโอกาสก็มาแถม อย่างกะเนาะ เอาละ ไปละเน่อ โจคดีมีชัย เหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง